ชีวิตของแต่ละคนแต่ละคนนั่นน่ะ บ่แม่นแค่เกิดมาหากิน หาอยู่เฉพาะครอบครัวตัวเอง แต่ละมื้อแต่ละเว็น วุ่นวาย สับสน แก่งแย่ง ชิงดีชิงเด่น เอาเฉพาะเลี้ยงครอบครัวตัวเอง เกิดมาแค่หากินเฉพาะตัวเอง ผัว เมีย ลูก ในตระกูลของตนเองก็ยังแย่งชิงกันอยู่แล้ว บ่ต้องห่วงเรื่องอื่น ชีวิตมันบ่มีค่า ถ้าเป็นชีวิตแบบเกิดมาหาอยู่หากินเฉพาะเจ้าของนั่นแหละ เวลาคิดนึกนั่นนี่ก็เพียงแค่ว่าสร้างความหวัง หรือให้แนวทางเฉพาะให้ลูกเจ้าของ ให้หลานเจ้าของ ไปเป็นเจ้าเป็นนายเด้อ ไปเป็นคนรวยเด้อ เศรษฐีเด้อ มันมีแค่นี้บ่ ชีวิตของคน มันมีแค่นี้ ชีวิตแบบนี้ แม้นสิร่ำรวยมากมายเพียงใดก็ซ่าง แต่ว่าบ่เคยช่วยเหลือผู้ใดเลย โดยบ่หวังสิ่งใดตอบแทน ชีวิตนั้นไร้ค่า ตกต่ำ ไม่มีค่าอะไรเลย สำหรับชีวิตที่หาอยู่หากินเฉพาะตน แม้นสิทำธุรกิจ แม้นสิมีลูกน้องพนักงานเพียงใดก็ตาม มันก็แค่เกิดมาหากิน ซ้ำตายเฉพาะครอบครัวเจ้าของเอง วางแผนอนาคตนั่นนี่ก็วางแผนโดยความเห็นแก่ตัวนั่นแหละ วางแผนให้ลูกผู้ใหญ่ ผู้กลาง ผู้น้อย หลานเหลน ให้ไปเป็นนั่น ให้ไปเป็นนี่ แล้วก็ตายไป คิดเบิ่งดีๆ เด้อยุง จักมันสร้างประโยชน์อิหยัง ไส้เดือนยังมีค่า ย่อยสลายสารต่างๆ ปวกก็ยังมีอยู่ มันก็ย่อยของที่แข็ง กระดูกมดแดงก็สามารถได้ แต่ว่ายุงบ่มีเลย ผู้ใดสิทำชีวิตให้ไร้ค่าดุจดังยุงก็ทำไป ตายละ นานๆ กัป นานๆ อสงไขยสิได้เกิดมาเป็นคนเทื่อหนึ่ง แล้วก็จมลงไปในอบายภูมิเทื่อหนึ่ง แต่ว่าเทื่อหนึ่งนี่บักยาวเด้ ยาวนานนับอสงไขยกัป อสงไขยอย่างหนึ่ง กัปของอสงไขยอีกอย่างหนึ่ง มันบ่ธรรมดาเด้ มันบ่ฮู้จักดอก อสงไขยกัปนั่น นั่นแหละ จั่งว่ามีแค่นี้บ่ ชีวิตแต่ละคนนะ ตั้งแต่เริ่มเอาผัวเอาเมียมา ได้ลูกมาก็หากินขมุกขมุมอยู่ในครัวเรือนเจ้าของเอง ถกเถียงก็ถกเถียงเรื่องผลประโยชน์รายได้ของเจ้าของเอง ความเห็นแก่ตัวของเจ้าของเอง เอาอยู่หั่น ป่วยก็ป่วยไป ตายก็ตายไป ผู้อื่นก็สืบ ลูกหลานก็เฮ็ดต่อไปแบบเดียวกันนะ ชีวิตนี่คือชีวิตที่ไร้ค่า ถ้าสิเว้าเรื่องค่าของเขา มันมีค่าเฉพาะเขาเท่านั้น มันมีกว่านี้ คนที่สละความเห็นแก่ตัว คือการได้เกิดมาทำเพื่อผู้อื่นได้ นั่นแหละจึงจะเป็นชีวิตที่มีค่า สละความเห็นแก่ตัวออกเรื่อยๆ เรื่อยๆ จนสุดท้ายแล้ว มันก็เบา มันก็บ่มีอิหยังที่ต้องหนักนะ แต่สำหรับชีวิตที่เกิดมาหากินอยู่เฉพาะครอบครัวเจ้าของเองนั่นแหละ เป็นชีวิตที่หนัก เป็นชีวิตที่แก่งแย่ง เป็นชีวิตที่กังวลและเร่าร้อนตลอดเวลา แต่ละมื้อแต่ละเว็นวางแผนเฮ็ดนั่นเฮ็ดนี่ หาเงินหม่องหั่นหาเงินหม่องนี่ ติดต่อนั่นนี่ หวังการเอาเปรียบซึ่งกันและกัน นั่นแหละจั่งว่า คุณค่าของชีวิตของคนก็คือการเสียสละตัวเองเพื่อผู้อื่นได้ ระดับใหญ่ ระดับกว้างที่สุดคือพระโพธิสัตว์หรือพระพุทธเจ้า เป็นชีวิตที่มีค่าประเสริฐสูงสุด บ่มีผู้ใดสิมีค่าเทียบเท่าเพิ่นได้ เพราะว่าเพิ่นสละทุกอย่างเพื่อผู้อื่นได้ทั้งหมดเลย นั่นคือค่าอันสูงสุด สุดท้ายแล้วเพิ่นก็บ่ต้องมาสารวนหาอยู่หากินอีก บ่แม่นเกิดมาหากินเพียงแค่ซ้ำตายแค่นั้น แต่ว่าเพิ่นกลับทำคุณค่าตัวเองให้เกิดขึ้น และคนอื่นสิให้คุณค่าเอง คุณค่าของเพิ่นคือการเสียสละเพื่อผู้อื่น ทำประโยชน์เพื่อผู้อื่น นั่นแหละ นี่คือระดับประเสริฐ ระดับสูงสุดแล้ว เป็นคติ เป็นตัวอย่างให้ทุกคนก้าวย่างเดินตาม เป็นคติเด้ พวกนี้ โอ้ เพิ่นเฮ็ดไปหยัง เพิ่นเฮ็ดแล้วเพิ่นเบา ทำแล้วปล่อย ทำแล้ววาง ทำแล้วไม่มีภาระ คนทางโลกเด้ ทำแล้วมีภาระ เฮ็ดแล้วก็ยังต้องได้กลับมารับใช้หรือชดใช้สิ่งที่ตัวเองกระทำไว้ แต่ว่าเพิ่นน่ะ ทำแล้วทำเลย ทิ้งแล้วทิ้งเลย บ่ได้หวังสิ่งใดตอบแทน จั่งว่าเป็นชีวิตที่มีค่า ส่วนพวกกันไร้ค่านี่ก็หาอยู่หากินเฉพาะครอบครัวเจ้าของ แล้วก็ตายไป ผู้อื่นก็สืบต่อไป จั่งว่าทุกคนสามารถเลือกได้ จะทำใจตัวเอง จะทำชีวิตตัวเองให้มีค่าหรือไร้ค่า ก็อยู่ที่ตัวเอง เฮาเป็นผู้กำหนด บ่มีผู้ใดกำหนดนะ ว่าเฮายิ่งสละความเห็นแก่ตัวมากเท่าไหร่ ก็ยิ่งเบา เบาไปเรื่อย เบาจิตเบาใจไปเรื่อย กรรมต่างๆ ที่กระทำไว้ก็เบาไปเรื่อย เบาไปเรื่อย บางไปเรื่อย จนถึงที่สุดก็ปล่อยไปเลย ปล่อยออกไปเลย ส่วนผู้ที่หาเฉพาะเจ้าของเอง ยิ่งหาก็ยิ่งหนักอกหนักใจ ยิ่งก่อเวรก่อภัยก่อศัตรูมากขึ้น แต่เขาบ่รู้ตัวหรอกว่าเขาจะต้องได้รับผลของกรรมในการเบียดเบียน แก่งแย่ง ชิงดีชิงเด่น ทำร้ายผู้อื่น เสียชีวิตและทรัพย์สิน ชีวิตที่กินเลือดเนื้อผู้อื่นนะ พวกนี้กินเลือดเนื้อผู้อื่น กินแรงงานผู้อื่น เบิดทุกอย่างนั่นแหละ แต่สุดท้ายแล้วเพิ่นก็ต้องได้รับผลของกรรมคือเก่า แต่ชีวิตที่แบ่งปันผู้อื่น ชีวิตที่สละเพื่อผู้อื่น ไม่รังแก ไม่ข่มเหง ไม่กินเลือดกินเนื้อใคร เป็นชีวิตที่ปลอดภัยในวัฏสงสาร ปลอดภัยในการเกิดต่อไป หรือสามารถทำตัวเองให้พ้นไปเลย เพราะบ่มีภาระ บ่มีห่วงจะต้อง บ่มีห่วงในความอยากได้และอยากรวย อยากได้ อยากดี อยากมี อยากเป็นนั่นนี่ บ่มี บ่ต้องกลับมาชดใช้ภาระอีก แต่ชีวิตที่ไร้ค่านี่มีภาระ ต้องกลับมาแก้สิ่งที่ตัวเองกระทำไว้ หรือรับผลของกรรม เอิ้นว่าวิบากกรรม ชีวิตที่คุกรุ่นอยู่ด้วยกิเลสวัฏ คือความอยากได้นั่นแหละ อยากได้เบิดทุกอย่างในรถ เกิดมาแค่ว่าสิหาเงินซื้อรถนี่บ่ สร้างบ้านงามๆ นี่บ่ หรือได้สวนได้นา หรือทำกิจการทุกอย่างเพื่อตนเองนี่บ่ มียศถาบรรดาศักดิ์ ชื่อเสียงไปในทางที่เขายกย่อง มันมีเท่านี้บ่นะ มาหาแค่นี้บ่ แล้วก็ตายไป กายตายเด้ ใจบ่ได้ตายเด้ ใจที่ยิ่งอัดแน่นไปด้วยตัณหาและอุปาทาน ใจที่อัดแน่นเข้าไปในกิเลส 1000 ตัณหา 108 อัดเข้าไป อัดเข้าไป ใจตัวนี้บ่เทออก ก็เที่ยวเวียนว่ายตายเกิด เปลี่ยนรูป เปลี่ยนร่าง เปลี่ยนภพต่างๆ เป็นไปตามกรรมที่เจ้าของทำไว้เด้ นั่นแหละ ชีวิตเขามีแค่นี้ หาชื่อเสียง ให้คนยกย่องเจ้าของ เชิดหน้าชูตาไปในโลกบ่ ให้รวย มีเงินหลายๆ มีรถทุกอย่างบ่ มีทุกอย่างที่ให้มันเหนือหมู่บ่ แค่นี้บ่ อย่าลืมว่าต้องตายทิ้งจากสิ่งที่มีเหมือนเดิม นั่นแหละ ต่างกันเด้ กับคนที่ทำทุกอย่างเพื่อผู้อื่น ให้มีหนทางไปที่สว่างเบา เป็นหนทางที่ก้าวออกจากความเห็นแก่ตัวได้ เป็นหนทางที่พึ่งพาอาศัย เป็นหนทางที่น่าเอาอย่าง คือคนที่มีจิตใจเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น บ่แม่นคนเห็นแก่ตัว ช่วยเหลือกรุณาแบ่งปันสิ่งที่มีอยู่นะ มุทิตา บ่เคยอิจฉาริษยาไผ ยินดีกับสิ่งที่ดี ยินดีกับสิ่งที่ไม่เบียดเบียนทำร้ายผู้อื่น เสียชีวิตและทรัพย์สิน สุดท้ายมันก็ลงไปที่ใจที่ปล่อยวาง ใจที่เป็นอุเบกขา พวกนี้บ่มีภาระ เบา พวกมีภาระนั่น แม้ขนาดสิสิ้นใจตายแล้ว ยังห่วงภาระอยู่เด้ กิจการของคนนั้นเป็นแนวใด ไฮ่มันไฮ่อ้อยเป็นแนวใด โรงงานบ่ โรงน้ำตาลบ่ โรงผลิตตู้เย็น โรงผลิตอะไหล่อิเล็กทรอนิกส์ต่างๆ เป็นแนวใด อย่ายอมให้ไผเด้อ อย่าอันนั้นอันนี้สารพัด เป็นชีวิตที่สะสมซึ่งภาระมาก แบบนี้ ชีวิตที่มีคุณค่าคือชีวิตที่เกิดมาได้ทำเพื่อผู้อื่น เมื่อทำเพื่อผู้อื่น ให้อยู่ดีกินดี แล้วก็เป็นชีวิตที่ทำให้ผู้อื่นได้รู้หนทางพ้นออกจากความเห็นแก่ตัว ทำให้ผู้อื่นได้รู้ทางดับทุกข์ ดับความเวียนว่ายตายเกิด เป็นชีวิตที่สร้างสรรค์ให้ทุกคนมีความเห็นไปในทางที่ไม่เบียดเบียนทำร้ายผู้อื่น นี่คือชีวิตของคนมีค่า นอกนั้นเฮาเห็นเป็นไร้ค่าทั้งเบิด บ่ต่างกับจากยุง ยุงนี่บ่มีค่าสำหรับมนุษย์เด้ แล้วก็บ่มีค่าสำหรับสัตว์อื่นเลย บ่มีจริงๆ เด้อ บ่มี ไส้เดือนยังพอมีอยู่ หนอนก็มี มดดำมดแดง หรือมดกินไข่ก็มี แต่ว่ายุงบ่มี นั่นแหละ เลือกเอา ไผสิเฮ็ดชีวิตที่ไร้ค่าดุจดังว่ายุง หรือจะมีค่าดุจดังว่าบุคคลผู้เสียสละเพื่อผู้อื่นได้ เฮ็ดเอา อย่าไปโทษไผ เฮาเป็นผู้กำหนดใจเฮาเอง นั่นแหละ ฟังธรรม รู้ธรรม เห็นธรรม เข้าใจธรรม ความจริงของชีวิตแล้ว ความจริงว่ากิเลสตัณหาและอุปาทานพาเวียนว่ายตายเกิด ฟังธรรมไปในทางที่ออกจากทุกข์ ออกจากการเกิด ฮู้เหตุแห่งความเกิด ฮู้เหตุแห่งความทุกข์แล้ว ก็ขึ้นอยู่กับตัวเอง ว่าสิเลือกในทางใด ทางดีและทางเลวมันมีอยู่แล้ว สัมมาทิฏฐิและมิจฉาทิฏฐิก็เป็นของคู่กัน ดีกับเลวก็เป็นของคู่กัน บาปกับบุญก็เป็นของคู่กัน ความยึดกับความปล่อยวางก็เป็นของคู่กัน ไผสิเลือกเดินทางใดก็เลือก จั่งว่าธรรมะนี่มันเป็นกลางๆ ของทุกชีวิตสรรพสัตว์ บ่ได้เป็นของผู้ใดผู้หนึ่ง เป็นธรรมชาติอันหนึ่งซึ่งมันมีอยู่เป็นปกติของมัน แต่ว่าเฮาบ่เลือกที่จะเดินตามความจริงอันนั้นซื่อๆ ความจริงทางทุกข์กับความจริงทางพ้นทุกข์ คู่กันจั่งซี้ นั่นแหละ ฟังเอา แล้วก็ไปใคร่ครวญพิจารณาแล้วเฮ็ดเอา คนส่วนมากตั้งแต่เกิดมากะมีอยู่คิดเดียวแหละ เฮ็ดจั่งใดกูสิรวย เฮ็ดจั่งใดกูสิมีบ้านหลังใหญ่หลังงาม มีคฤหาสน์หรูหรา มีลูกน้องบริวาร เป็นไปในทางมีอำนาจ ให้ข่มเหงผู้อื่นได้ หรือสั่งได้ มีรถล่ะ มีผู้หญิงที่พอใจ ผู้หญิงก็เหมือนกัน มีผู้ชายที่พอใจ แน่ แล้วก็มีบ้านใหญ่ มีความสนุกสุขสบาย มีสระว่ายน้ำบ่ มีสวนท่องเที่ยวบ่ มีเครื่องบินส่วนโตบ่ มีรถส่วนโตบ่ ก็แค่นี้ แล้วก็ตายไป ตายไปพร้อมกับความห่วงหาอาลัย ห่วงหาอาลัยในกันและกัน บุคคลก็ห่วงหาอาลัย สัตว์เลี้ยงก็ห่วงหาอาลัย สิ่งของ เรือกสวนไฮ่นา ที่ดินเงินทองก็ห่วงหาอาลัย ก็แล้วก็เปลี่ยนไป เปลี่ยนภพใหม่ เปลี่ยนภูมิใหม่ เวียนอยู่ซั่นนี่ เปลี่ยนรูปเปลี่ยนร่างตามกรรมที่ทำไว้ สู่ภพภูมิต่างๆ หมุนไปหมุนมา ต่างกันกับชีวิตที่เสียสละ พวกนี้ ต่างกันมากๆ นั่นแหละจั่งว่ารวยเท่าใดก็ช่างเถอะ ถ้าบ่เอามาช่วยใครได้เลย จะรวยเพียงเท่าไหร่ ถ้าไม่ช่วยใครได้เลย ก็เรียกว่าเป็นคนที่กอดทุกข์เอาไว้ แบกทุกข์เอาไว้ นั่นแหละ อันใดมันเบากว่ากัน ก็เฮ็ดเอาอันนั้นแหละ ไผก็ดี ทุกอย่างเฮาเป็นผู้กำหนดเอง บ่แม่นผู้อื่นกำหนด ผู้นำความจริงออกมาแสดงได้คือพระพุทธเจ้า ทุกคนมีสิทธิ์ที่จะเลือกกระทำ เพิ่นเว้าให้ฟัง เพิ่นบ่ได้เว้าให้เชื่อ สิทำตามหรือบ่ทำตามก็เป็นเรื่องของแต่ละคน จิตใจของคนบังคับบ่ได้นะ คนผู้นั้นต้องบังคับเอาเองละ เพราะ